কালীপূজা নিয়েকি ভদ্রকর যদি দেখবে অধিষ্ঠাত্রী দেবী মা ভদ্রকাড়ী পীঠে আমি অছু মু তার সিধাস চিত্র দেখেবি আপনার জাঁনিবে যেহেতু কালীপূজা আসলে পুরো ঐতিহাসিক কালীপূজা ভদ্রক হি বুঝাই থাকে ভদ্রকর অধিষ্ঠাত্রী দেবী মা ভদ্রকাড়ী সপ্তমাতৃক বেশের দর্শন দেবে দিন ধর মা বিভিন্ন বেশরে দর্শন দেবে ভক্ত মানে দর্শন করবে এবং যেহেতু দুই বর্ষ কোভিড কটকা লা ভক্ত বারণ লা সেপাণে ভক্ত মানে মা দর্শন বঞ্চিত লে কিন্তু যেহেতু কটনা হটিছি যে ସବୁ କଟକଣା ହଟିବା ପରେ ମାଆଙ୍କର ଏଥର ଧୁମ୍ଧାମରେ ପୂଜା ଅର୍ଚ୍ଚନା କରାଯାଉଛି ସିଧାସଳଖ ଆମ ପାଖରେ ନନା ଅଛନ୍ତି ମାଆଙ୍କର ଆଜି ଯେଉଁ ବେଦମାତା ବେଶରେ ଦର୍ଶନ ଦେଉଛନ୍ତି ଦର୍ଶନ କଲେ କ'ଣ ମିଳିଥାଏ ନନା କ'ଣ କହିବେ ମାଆଙ୍କର ଯେଉଁ ସପ୍ତମାଦୁର୍ଗା ବେଶ ଆଜିଠାରୁ ଅନୁଷ୍ଠିତ ହେଉଛି କ'ଣ ସବୁ ରୀତିରିକାନ୍ତି ଅନୁଯାୟୀ ମାଆଙ୍କର ପୂଜା ଅର୍ଚ୍ଚନା କରାଯାଉଛି ଆଜି ପବିତ୍ର କାଳୀପୂଜା ଦୀପାବଳି ଉପଲକ୍ଷେ କେବଳ ଭଦ୍ରକ ନୁହେଁ ସମଗ୍ର ଓଡ଼ିଶାର ଯେତେ ଦେବୀ ପୀଠ ଅଛି ଦେବୀ ପୀଠମାନଙ୍କ ମଧ୍ୟରୁ ଅନ୍ୟତମ ପୀଠ ଏହି ପବିତ୍ର ପୀଠ ସମଗ୍ର ଭାରତବର୍ଷରେ ମଧ୍ୟ ଆମେ ଯେଉଁଠି ନେଉଠୁ ନେଟ୍ ମାରିବା ଆମେ ଯେଉଁଠି ଯାହା କଲେ ଜଣାପଡ଼ିବ ଭଦ୍ରକାଳୀ ତେଣୁ ଆଜି ସାତ ଦିନ ଯେଉଁ ପୂଜା ହେବ ଦୀପାବଳି ଉପଲକ୍ଷେ ଆଜି ପ୍ରଥମ ଦିନରେ ମା' ଭଦ୍ରକାଳୀଙ୍କର ବେଦମାତୃକା ଭେଷରେ ରୂପ ବେଶ କରାଯାଇଛି ବେଦମାତୃକା ଭାଷରେ ବେଦ ବେଦ ପୁସ୍ତକ ବେଦ କମଣ୍ଡଳୁ ଜପାବଳି ଏବଂ ଅନ୍ୟାନ୍ୟ ଅସ୍ତ୍ରଶସ୍ତ୍ର ସହିତ ଏବଂ ତାଙ୍କ ଦେବ ସାଙ୍ଗ ପାଙ୍ଗା ସମସ୍ତ বা সৈতে আজি মা পূজা পাওঁ এই ৰূপক দৰ্শন কলে এই পূজাৰে পূজা কলে ভক্ত শ্ৰদ্ধৰ সমস্ত সিদ্ধি বৃদ্ধি ৰিষ্টি প্ৰাপ্ত হৈ সমস্ত মনবাঞ্ছা মনভিষ্ট পৰিপূৰ্ণ হৈ থাকে আৰু তগে সে আচকা কালি আমাৰ মন্দিৰ বন্ধ ৰূৰ্যপৰগ দৃষ্টিৰু আ নীতি অনুসাৰে কালি আমাৰ মন্দিৰ সম্পূৰ্ণ বন্দ ৰ আজি ৰাতি বাৰটা মাংকৰ যি মাকা যাব এই বেচটা আমাৰ খুলি দিয়া যাব পুনি মা যি যি মাহকা আচন কালি যি বেচটা ৰাতি বাৰটা মা বেছ সৰিব আই প্ৰায় চাৰিটা পঞ্চা তিনি ঘণ্টা বেছ চলিব তাৰপৰা মা মন্দিৰ বন্দ হৈ যাব পুনি আচন্ত কালি মঙলবাৰ তাৰমানে পঁচিছ তাৰিখ পঁচিছ তাৰিখ কোৱা যাওঁ মাংক কেতিয়াবা কলচ শোভাযাত্ৰা হ'ব সপ্তচণ্ডী পাঠ কৰা ঠিক চাৰে দহটা এঘাৰটা ভিতৰত মাংকৰ কলচ প্ৰতিব আমাৰ শতাধিক কলচ আছে আমি সব যাতে আদ্ৰকা আমাৰ দেৱীঘাটৰ কলচ আছে মা সমাৰোহৰে বিভিন্ন মানে ৰোষণী বা যায় মানে কলচ মা কলচ আছে কলচ আছে মা ৰপাৰে আমে প্ৰথমত সামান্য ভাবে যে পিঠ পূজা হুম পিঠা পূজা পরে পরে আমার সপ্তম চলিপাঠ সজ্ঞ কার্য আজ প্রথম দিন ভাবে ননা কুলে যেহেতু পূজা অর্চনা করা যাচ্ছি মা দেখিপার্থ ভক্ত মানে অ ভোগ এবং হাতের দীপ ধরছেন আজ্ঞা কোম্পানি দুই বর্ষ ধর মা দর্শন করে পার এথর দর্শন করছেন কমিটি মনে ভিতরে ଏଥର ଦର୍ଶନ କରି ଆମେ ବହୁତ ଖୁସି ଆମେ ଅପେକ୍ଷା କରିଥିଲୁ କେଉଁଦିନେ ମାଆଙ୍କ କଳସ ଶୋଭାଯାତ୍ରାରେ ଯୋଗ ଦେବୁ ଆଉ ଦୁଇ ବର୍ଷ ଆମକୁ ସେଥିରୁ ବଞ୍ଚିତ କରାହୋଇଥିଲା ଯାହା ହଉ ଭଗବାନଙ୍କ ଦୟାରୁ ଏଥର ଆମେ ଆମ ପରିବେଶ ପରିସ୍ଥିତି ସୁଧୁରି ଯାଇଛି ଆଉ ଏବଂ ଆମେ ସକ୍ଷମ ହୋଇଛନ୍ତି ଏଥର ଆମେ ଯୋଗ ଦେଇଛୁ ମାଆଙ୍କର ସପ୍ତମାତୃକା ବେଶ ବି ଦର୍ଶନ କରିବା ସଙ୍ଗେ ସଙ୍ଗେ ଆଜି କଳସ ଶୋଭାଯାତ୍ରାରେ ଯୋଗ ଦେବା ପାଇଁ ଆସିଛୁ ମନ ଭିତରେ ସେଇ ଉତ୍କଣ୍ଠାପୂର୍ଣ୍ଣ ଭକ୍ତ ଭାବ ରହିଛି ସାର୍ କ'ଣ କହିବେ ଆପଣ ଦୁଇ ବର୍ଷ ଧରି କୋଭିଡ଼୍ କଟକଣା ରହିଥିଲା ମାଆଙ୍କୁ ଦର୍ଶନ କରିପାରୁନଥିଲେ কিন্তু এথৰ কিছু কটকা যায় মন ভিতৰত বহুত আৱেগ থাকে মা দৰ্শন কৰিব আজি আছিছে দুই বৰ্ষে বহুত খুছি লাগু যোন বৰ্ণনা বি কৰিহনী মাংক আশীৰ্বাদ মা আশীৰ্দ কৰো সমস্ত বিশ্বাসী আনন্দৰে ৰোহু খুচিৰে ৰখুচোন আপোনাৰ ভোগ থলি ধৰি আছিল ফুলমল আনি দৰ্শন কৰো মই তাৰুৰি এই কোভিড ঘটনা যে দুই বর্ষ আসিপারি না মনে গিয়ে দুঃখ লা মাং দর্শন তাপরে আমি দর্শন করছু কিন্তু এই যে পূজা সময় তাঁর দর্শন করা সেইটা সেইটা যে করুণা সেই যে লাভ করু সেইটা হয়ে পুত্র তেমন আজ যে আজ আমি বহু খুশি তেমন মু ভগবান মা ভদ্রকালী প্রার্থনা করছি ভদ্রবাসী সমস্তে ভালো রাখত আম ସେଇ ଭକ୍ତି ଭାବନା ଏବଂ ଯେଉଁ କଥା କୁହାଯାଉଛି ମାଆଙ୍କୁ ଦର୍ଶନ କରିପାରୁନଥିଲେ ସମସ୍ତେ ଭକ୍ତ ବଞ୍ଚିତ ଥିଲେ ମାଆ କ'ଣ କହିବେ ଆଜି ଆସିଛନ୍ତି ମାଆଙ୍କୁ ଦର୍ଶନ କରିବେ କେତେ ଆନନ୍ଦ ଅଛି ବହୁତ ଖୁସି ମୁଁ ମୁଁ ସବୁ ବର୍ଷ ପ୍ରତିବର୍ଷ ଏଠି ଆସେ କିନ୍ତୁ ଦୁଇ ବର୍ଷ ହେଲା ଆସିପାରୁନଥିଲି ସେଥିପାଇଁ ବହୁତ ମନର ଦୁଃଖ ଥିଲା ଯାହା ହଉ ଏଥର ଆସି ବହୁତ ମନ ଖୁସି ଆଉ ମାଆଙ୍କ ଦର୍ଶନ କରିକି ତାଙ୍କ କରୁଣା ଲାଭ କରିବି କ'ଣ ଭାଙ୍ଗିବେ ମାଆଙ୍କୁ ମାଗିବୁ କ'ଣ ମାଆ ତ ସବୁ ଜାଣନ୍ତି ଆମ ମାଗି କିଛି ମାଗିବାର ନାହିଁ ମାଆ ସବୁ ଜାଣିଛନ୍ତି ସବୁ ବି ସିଏ ଦେବେ ଆଉ ସମସ୍ତଙ୍କୁ ଭଲରେ ରଖନ୍ତୁ ଆଉ ଏତିକି ଆଉ নিশ্চয় ভাৱে দেখি পাৰিব চিধাচল দেখেইবি কমলাকান্ত সেই দীপ প্ৰজন কৰোঁ ভক্ত মন্দিৰ বেড়াৰে য' কথা কোৱা যাওঁ মাংকৰ যিহেতু আজি ঠাইতো সপ্তমাতৃা বেছ ষ্টাৰ্ট হৈছিল আজি মা বেদমাধ বেছৰে দৰ্শন দেউতা এই বেদমাহ বেছৰে দৰ্শন কলে মাংক য'ত কথা কোৱা যাওঁ ৰিদ্ধি চিদ্ধি বৃদ্ধি প্ৰাপ্ত হৈ বুলি যা ৰ য' কথা কোৱা যাওঁ সমসে শ্ৰদ্ধালু মানে যি থাকে দূৰ দূৰত্বৰে কেৱল জিলা নুহে জিলা বাহু শ্ৰদ্ধালু মানে আমাৰ এই দৰ্শন কৰি থাকি मा आसंता काही जेवतू सूर्यपरग रोजी सांगा किती जो रीतीनी अनुयी बा मंदिर ट्रस्ट पक्ष आज मध्यरात्री मा आसनकाली महाकाळी वेशर माझ दर्शन देवे सांगा मध्यरात्री समस्त प्रकार रीतिकांती निहाती स्वतंत्र नीतिकांती रच्छ श्रद्धाळू मे भिड जमाले कण आसंता काल परग रोजी जे बहुत बहुत धन्यवाद भद्रक दीप्ति रंजन साहूर चे अधिक अपडेट देऊन